హాయ్ అండి. ఈరోజు మనం బాగా ట్రెండింగ్‌లో ఉన్న ఒక వీడియో బాగా వైరల్ అయింది. యూట్యూబ్‌లో, ఇన్‌స్టాలో ఎక్కడ చూసినా మనకు కనిపిస్తుంది. అదేంటంటే హెయిర్ మాస్క్ అన్నమాట. దీనికోసం మనం అవిసె గింజలు తీసుకున్నాము. ఒక 2 స్పూన్స్ అవిసె గింజలు తీసుకొని వీటిని బాగా వాష్ చేసుకొని ఒక గ్లాస్ వాటర్ పోసి స్టవ్ మీద పెట్టుకోవాలి. ఈ అవిసె గింజలు అనేవి హెయిర్‌కి చాలా మంచిదని చెప్తారు. ఇందులో వైటమిన్ ఈ ఉంటుంది. సో దీంతో పాటు మనం బియ్యం పిండి కూడా తీసుకుంటున్నాము. సో ఒక 2 స్పూన్స్ బియ్యం పిండి తీసుకొని ఒక కప్లో వేసి దీనికి కొంచెం వాటర్ మిక్స్ చేసుకొని దీన్ని ఒక పేస్ట్ స్లర్రీ టైప్లో మనం దీన్ని మిక్స్ చేసి పెట్టుకోవాలి. మరీ చిక్కగా గట్టిగా పేస్ట్ లాగా అవ్వాల్సిన అవసరం లేదు. కొంచెం వాటరిష్గానే ఉండొచ్చు. కాకపోతే ఈ లంప్స్ అనేవి లేకుండా నీట్గా మిక్స్ చేసేసుకోండి ఈ బియ్యం పిండిని. ఈ లోపల మనం చూస్తున్నాం కదా, అవిసె గింజలు బాయిల్ అవుతూ ఉన్నాయి మనకి ఒక సైడ్. సో ఇదేంటంటే కొంచెం మనకు ఒక జెల్ లాగా ఫామ్ అవుతుంది అనమాట. సో అవిసె గింజలకి ఈ నేచర్ ఉంటుంది, జెల్ లాగా ఫామ్ అవ్వడం. సో అట్లా జెల్ లాగా ఫామ్ అయ్యేటప్పుడు మనం ఆల్రెడీ కలిపి ఉంచుకున్న ఈ రైస్ ఫ్లోర్ వాటర్ని ఇందులో వేసేసుకొని వెంటనే దీన్ని మనం తిప్పడం స్టార్ట్ చేయాలి, లేదంటే మనకి అడుగంటిపోయే ఛాన్స్ ఉంది. చూడండి, ఇట్లా కంటిన్యూస్గా దీన్ని మనం తిప్పుతూనే ఉండాలి. మనకి అది బాగా కొంచెం చిక్కగా ఉన్న మిశ్రమం అనేది మనకి తయారవ్వాలి. సో ఇట్లా మనం తిప్పుతూ ఉంటే ఆ జెల్ అనేది కన్సిస్టెన్సీ మనకి కొంచెం చిక్కబడుతుంది అన్నమాట. సో ఆ స్టేజ్ వరకు దీన్ని మనం కలుపుతూనే ఉండాలి. మధ్యలో ఆపారంటే మాత్రం ఇది కింద అడుగు పట్టేస్తుంది కాబట్టి. సో చూడండి, ఇలా రావాలన్నమాట. సో ఇలా వచ్చినప్పుడు స్టవ్ ఆఫ్ చేసేసుకొని మనం దీన్ని స్ట్రెయిన్ చేసుకుంటాము. ఏదైనా మీ దగ్గర మస్లిన్ క్లాత్, ఏదైనా పల్చటి క్లాత్ ఏదైనా ఉంటే అందులో వేసుకొని కొంచెం వేడి అనేది తగ్గిన తర్వాత ఆ క్లాత్లో వేసుకొని దాన్ని బాగా స్క్వీజ్ చేసేసుకొని జెల్ అనేది మనం ప్రిపేర్ చేసుకోవాలి. నేనైతే నాకు క్లాత్ టైంకి కనబడలేదు, ఎక్కడ పలుచగా ఉండేది. సో నేను ఇది జాలీలో వేస్తున్నాను. నాకైతే ఇది చాలా టైం పట్టిందండి ఈ జాలీలో నుంచి కిందకి దిగడానికి. సో మీ దగ్గర క్లాత్ ఉంటే మీరు అదే యూజ్ చేయండి, దట్ ఈస్ అ బెటర్ ఆప్షన్. అండ్ చూడండి, దీన్ని బాగా స్క్వీజ్ చేసుకోవాలి. దీన్ని మనం ఎక్స్ట్రాక్ట్ చేసుకోవాలంటే చాలా ఓపిక ఉండాలండి. చూడండి, ఇట్లా అయిందనమాట జెల్ అనేది. సో మనకి బీట్రూట్ యూజువల్గా హెన్నాలో ఇట్లా కలిపి మిక్స్ చేసినప్పుడు మనకి హెయిర్కి అనేది మంచి కలర్ టెక్స్చర్ వస్తుంది కదా. సో అది నేను ట్రై చేద్దామని ఒక 10 ml బీట్రూట్ జ్యూస్ కూడా ఇందులో యాడ్ చేస్తున్నాను. మనకి బీట్రూట్ మన స్కిన్కి మాత్రమే కాదు, హెయిర్కి కూడా మంచిదనే చెప్తారు. సో ఓకే, మనకి న్యాచురల్ కలర్ అయితే ఇస్తుంది కదా హెయిర్కి, ఈ అడిషనల్ కెమికల్స్ ఉండే కలర్స్ అవి యూజ్ చేయకుండా. సో బెటర్, మీ దగ్గర ఉంటే యూజ్ చేసుకొని, లేదంటే లేదు, మీ ఆప్షన్ అన్నమాట. సో చూడండి, ఇట్లా అయిన తర్వాత ఒక 1/2 hour మనం అప్లై చేసుకొని 1/2 hour ఉంచుకొని వాటర్తో వాష్ చేసేసుకోవచ్చు. అంతేనండి, హెయిర్ అనేది స్మూత్నెస్ కానీ టెక్స్చర్ చాలా బాగా వస్తుంది. థ్యాంక్స్ ఫర్